미야오. 용접 토치 스위치 자꾸 끊어져서 몇 번이나 바꿔보셨죠? 위빙 용접할 때 이렇게 토치를 팔에 감고 작업하면 이 부분이 계속 팔과 마찰이 되면서 안쪽 전선이 끊어지는 경우가 생각보다 많습니다. 저도 토치 스위치를 몇 번이나 교체를 했는데, 그런데 이 문제 1분도 안 걸려서 해결할 수 있어요. 먼저 토치 스위치를 분리한 다음에 이 홈 부분에 10파이 길이로 구멍 하나만 뚫어주세요. 구멍을 뚫고 나서 스위치 선을 안으로 넣고 용접기 고데기와 다시 연결만 해주세요. 이렇게 간단한 작업 하나로 토치 스위치가 끊어져 가지고 교체하는 횟수를 크게 줄일 수 있습니다.